अहिलेको यो सरकारले श्रीलंका लंका बनाइदिन्छु सुनले छापिदिन्छु बाटो साटो सब भनेर टनक टन सुन ल्याइराखेको छ यही भइराखेको छ तर जनताले यही दिनको लागि गणतन्त्र खोजेको चाहिँ होइन जनताले पनि मल सल ल्याउला भन्ठानेको थियो त 15 राँगा बोकेर आयो त्यो पनि बिर्सेको छैन नेपाली जनताले हिजो यो 3 ठुला पार्टी हुँदाखेरि मिडियालाई पनि केही अत्तोपत्तो पाउँदैन 3 नेताले समझदारी गरेपछि हात हल्लाको भरमा सम्पूर्ण पास गर्थे आज त त्यो चाहिँ हामीले हुन दिएको छैन आज यही सुन काण्डमा पनि यदि राप्रपा या घन्टी पार्टीहरू नहुने स्वतन्त्र मान्छे नहुने हो भनेदेखि तपाईँहरूले त कति क्विन्टल आयो यो त 27 चोटिमा समातेको सुन हो यस्तो त कति आए कति आए त्यही कारणले उहाँहरूले लङ्का बनाउँछु भनिकन फेरि तपाईँ हाम्रो र जनताको आँखामा पिसाब फेरिला यो सुन प्रकरणमा प्रधानमन्त्री र गृहमन्त्री नै दोषी हुन् हिजो उप प्रधानमन्त्रीको बेलामा चाहिँ युएनमा गएका थिए त्यहाँ मैले चाहिँ रात्रि भोजमा गएका थिएँ र चाहिँ त्यहाँका नेताहरूसँग अँगाल मारे उहाँको श्रीमतीसँग ती नेताको श्रीमतीसँग लामो समयसम्म हक गरिकन पनि म बसेँ भनिकन त्यो हाउसमा त्यो कथा सुनाउनु उहाँले छोड्नुभयो बिर्सिनुभयो उहाँले त राजस्थानमा उठ चढिकन कोसँग हिँड्नुभएको चाहिँ बिर्सिनुभयो जस्तो लाग्छ अब चल्दाखेरि म यो त अहिले मात्र होइन जुन दिनदेखि यो देशमा गणतन्त्र आयो त्यो दिनदेखि यही जात्रा भइराखेको छ पहिला आउँदाखेरि के अरे सिङ्गापुर बनाइदिन्छु भन्थ्यो जनतालाई त्यसैमा लटपटाए उद्योग कल कारखाना बेचेर खाए त्यो पछि फेरि काङ्ग्रेस पछि अरू आए कामरेडहरू के अरे स्विजरल्यान्ड बनाइदिन्छु भन्थ्यो फेरि त्यसमा पनि बाँकी पचोट सबै लटपटाएर खाए अब त हुँदा हुँदा अहिलेको यो सरकारले श्रीलङ्का लङ्का बनाइदिन्छु सुनले छापिदिन्छु बाटो साटो सब भनेर टनक टन सुन ल्याइराखेको छ यही भइराखेको छ तर जनताले यही दिनको लागि गणतन्त्र खोजेको चाहिँ होइन त्यस कारणले हामी त हिजो पनि भन्थे आज पनि भन्छु र भोलि पनि हुन्छ अब जसरी हाउसमा साइडमा 2 घडी ठुल्ठुलो झुन्डाइराखेको थियो समय नै गलत दियो त्यो पछि मान्यहरूले कराए यो गलत समय दिने घडी परिवर्तन गर्ने भनेपछि अहिले डिजिटल वाच चाहिँ 2 राख्नुभएको छ अब समय आयो गणतन्त्रलाई विश्राम गरिकन संवैधानिक राजसत्ता र हिन्दू राष्ट्रको त्यो बेलाको संविधानलाई पुनः बिजाउने दिन आएको मैले महसुस गरेँ तर गणतन्त्रलाई अङ्गीकार गर्ने पार्टीहरूको हाली मुहाली छ अहिले तपाईँहरू त प्रतिपक्ष भन्नुभएको छ तर खासै त्यहाँनिर तपाईँहरूको उपस्थितिको धेरै महत्त्व लिइसकेको अवस्था छैन प्रतिपक्ष मान्दिन भनेर सुन्नुहोस् न उहाँहरूले के मान्ने के नमान्ने उता गइकन महाकाल मान्ने यता आइकन पशुपति ढोग्ने यो त तपाईँ हामीले नै देखिहाले नि के नै ल्याउला भनेर तपाईँ हामी मिडियाकाले पनि जनताले पनि मल सल ल्याउला भन्ठानेको थियो त 15 राँगा बोकेर आयो त्यो पनि बिर्सेको छैन नेपाली जनताले र अहिले आइकन चाहिँ जुन अवस्थामा छ आज हप्तौँ दिन भइसक्यो हाउस चल्न सकेको छैन लेनदेन 3 ठुलो पार्टीहरूले आफूले त्यो बेलामा गरेका कमी कमजोरीलाई लुकाउनको लागि मेटाउनको लागि नउचाल्नको लागि यो बार्गेनिङ पोइन्टमा चाहिँ उहाँहरू झगडा गरिराख्नु भएको छ हामीले त भनेका छौँ तपाईँहरू साथीमा हात राख्नुहोस् हिजो यो 3 ठुला पार्टी हुँदाखेरि मिडियालाई पनि केही अत्तोपत्तो पाउँदैन 3 नेताले समझदारी गरेपछि हात हल्लाको भरमा सम्पूर्ण पास गर्थे आज त त्यो चाहिँ हामीले हुन दिएको छैन आज यही सुन काण्डमा पनि यदि राप्रपा या घन्टी पार्टीहरू नहुने स्वतन्त्र मान्छे नहुने हो भनेदेखि तपाईँहरूले त कति क्विन्टल आयो यो त 27 चोटिमा समातेको सुन हो यस्तो त कति आए कति आए त्यही कारणले उहाँहरूले लङ्का बनाउँछु भनिकन फेरि तपाईँ हाम्रो र जनताको आँखामा
ดิสับไปดีละยศุนประกันมาประธานมนตรีกรีมนตรีเนี่ยดูสิวันอาบกี้จอมกี้แอร์พอร์ตบิตรอที่อ่ะจัตระดินสมมาร้อนด้านเขียนก็เสียเลยถ้าหน้าปาวนุไปนะเอาหน้าสัตว์ถ้าปาวนุมาเนี่ยก็เซตติ้งมิลล์สักแค่นะอันนี้สมาร์ตตัวก่อนยี่ดียุคันมาจะเฮ้าส์มาทำเล็กเทเบิลน่ะบ้านอะไรก็ไปตบ้าเลยเป็นอัตตปัตตาพ่อเลยเอ็มาเลยลิซี่อีที่เดี๋ยวนาทักก่อนนู่ก่อนที่คิวฮัสเอ็มานาทักต่อสอบไปเลยก่อนเรื่องที่ฮิจกิเรมันตรีจูเล่ที่เฮ้าส์มาบัลล์ตัลล์ว่าเลยใช่อาหนูกูรักหนูโบว่าเลยต่อฮิจูปปรดานมันตรีกูเบลามาจะยูเอ็นมาก่อนกันที่ที่อาไม่เลยใช่ราตรีโบสมาก่อนกันที่เราใช่ที่กันเนต้าหรือสังก์อังกัลมาเร่ว่าก็สิมติสังก์ที่เนต้าก็สิมติสังก์ลามุสมัยสมมาฮักกอริกันนะปนีโมบอสเซบันิกันนะที่เฮ้าส์มาที่พัฒนาชุนนองว่าเล่ชดนบววิชินบวว่าเล่ต่อราชสถานมาอุดจารีกันนะคุ้มสังก์หินนบวก็จะวิชินบวจัตุลักษะอาบัตัลลักเฮริมัตโตแต่ไม่ใช่หนูคือการทำมาก็ใช่เลยนะฟังเนื้อพรานก็รู้ว่าสันติกรีมันติดจุลีได้ออกไปที่ดินุกก็ใช่เลยถอดดินุกก็ใช่ก็ประมาณ2มาปีที่แล้วหนูมาสันติกรีอะไรนะสิคืออาสังเกตุการณ์ที่เขาสัตว์อ่ะอ่ะมันที่สกุลอะไรมามูลีคุระเนเน่พอนี่อาบัดสมัติสักอยู่สัตว์เชื่อชุดที่มาสมัติก็อยู่สูนโอยูวันนั้นเปล่าเลยอาก็มอเตอร์ไซค์ก็เบรกชูมาจากที่เลี้ยงก็จะที่อุปนิพัตตาลักไอสักแก่ก็จะวันนี้บางที่สูนก้าก็กูก็จะก็สกัดเลยบางข้าก็จะที่อุปนิบันนุกวาร์ชมาเลยอาจจะบัตรตบมาบันเนอวันเด็กคนตำรวจเลยสมัติระทีนี้อาดัลต์บัตรใช่อาจจันมาใครดูสิถ้าเรื่องใช่ก็เบิกตีเลยต่อขุศกกับรัฐบาลที่บาดมบางที่สั่งให้มาฟีกันบอกว่าเยี่ยมรัฐบาลเลยนะอาไม่ต่อยเลยนะอาก็มันเนี่ยรู้สันสัตมาพูดลูกชุดยาก็ชงนายริสต์บิดเด็กรัฐบาลที่กันดัชบินมาแพ็กเกอร์ก็ไล่เป็นตักตะไคร์กันนักกลิ่นสัญญาลิกันนะที่จะลากูกันเลยอาจจะก็ดีสมมาปนิที่บิดเด็กมาเจ๊กพาสการเองก็ช่าฮัมเล่เฮ้าส์มาก็เสียเลยบอกนะสักแค่ก็เช่นนี้ยี่ดินก็ลากิโอนิพัลมาต่อฮัมเล่นายจะดินหุ่นเนี่ยบอกเลยเป็นวันดินอุปสรรคต่อรออยู่เนี่ยเฮ้าส์มาจะดีเบตการเองดินอุปสรรคมาเนี่ยก็จะยูท่าดุยจักรอรุตสับที่เกิดอยู่ยูท่าดุยจักรอเมียรู้ชัวรียาตบ้าอรุก็ชัวรีบาร์ดจานเด็กที่7ปีสละก็จะอุ่นเลยแต่ก็ซิติเซนชิพพอนก็ไล่ต่อรอบาร์ดก็เจลีต่อไปยังเมโรกอร์ก็บัวรีไปกันเอาด้าเกเร3บาทรักษาคอร์สบันเด็กคน4บาทอุสก็หัตมานากริตาพอนยูอัศมานเอกรีเมนต์การนบาร์นะก็เสียละขุชีบานอนก็ลากีทุบปนีประธานมนตรีชายอินเดียวิจิตรการด้าเกเร3ชั่วโมงไปแล้วโอเคการอะไรกันนะสั่งทุกอย่างบางหนูบ้างก็ใช่แต่ยุบันนี่วันนี้สมคดานบ้าบาร์ตเลยขุศิบนาอุนนะยุคการนับประธานมนตรีก็มาตัดมาเรื่องนี้กันสมาชิกโอ้ยวันนี้อาสันมาเนจี้ก็เสียโอ้แต่ถ้าเกี่ยวกับการดอลก็ไปถ้าก็เสียโอ้อันนี้กิริมันตรีจิวเลยบอกนะที่เนี่ยแม่เรามานุบมาว่าบอกเลยก็ลากันไปเรื่อยอับรู้สิ่งนั้นว่าอาจจะเป็นอับรู้ก็อาจจะเป็นสมกับไม่เลยสิอับยุทธินทร์พรรคก็ยุมูลุกไลท์เซนดิเกตก็รูปบาร์ตซาเลไอร์นะแกก็ชั่งยังไงโอ้บันเด็กคนท่าฮามิตยาจานุนจานุขาลีเดชก็ทับไปฮัมเล่เนปาลีจันทาเล่ตีเร่ก็แท็กโลไปเชลีบัตรขานเน10ล้าน8ล้านรูปีพอร์ตเด็กขอร์จาวุ่นชั่งยูบันดาต่อบาร์ดีไปโรมามารีรักษาการชั่งทิลพัลร์ชามัลบาร์ดิมนะอาสบังกอร์นุปัสสะบันเน่มุลเลอร์มันเนต่ามาราประพัชอาบก็ไอ้ลากอสน่าลากอสฮัมเล่ตัวมันลับใจนะปัจจุบันฮัมเล่กูร่าฮัมมิคอมาวน์อาก็ไอ้นะจัตติดีนี่ฮะสักเกี่ยกอร์นสักกินชักเกี่ยปัจจุบันสักกินชักเกี่ยบันนี่ก็นายเบียก็ตันเนวาสรีวันอัปสุนจะสิสามสุดตบแหรูสามสุดบันนุนซ์มนตรีบันนุนซ์ประธานมนตรีบันนุนซ์นิติมีมบันเอาหน้าจานุนซ์ตีกราลสับเป็นมันดับบดีมันนุปนิตบแหรูตรีที่ครับพักราวปุริจารีบอยราสอนุสันดานกุลัยประธานมนตรีปุรบมนตรีรู้ทันอินดอกนบ้าสอบคีบันนี่คีบันนสกินซ์อับยูสรัฐการเลยแอร์พอร์ตมาจ้าดักเฮดีแบนลีโนอาดัลลัตเดบันดักเฮดี
ยุสรคาร์เนี่ยมาดับจีเลจะรู้แค่นั้นคีน่าคีมาดับจีเลรู้กันนะสาว10ว่าบอดกัดจ้าเรศม์โชว์ดีลาบมาพี่นดินดาเครีว่าก็5บอดกัดจ้า15บอดกัดจ้าสรคาร์ดอลจ้าอยู่ดอลเลยสรคาร์พัชโอนก็ลากีอีสับคุกอร์มากรีรักเองก็จ้าเด็กตัวอีพารีก็ขันดามาจุนส่วนโอซารีรักเองก็จ้าก็รู้ก็รู้ดีดีก็รู้รูปแบบเดียร์นะฮีจักรดินก็จะสเต็มมันเนี่ยแหละคินน์ปนีเบอร์ลาวด์ได้นะมันเนี่ยมาเลยปนนะวิศวัสดิ์เด็กการโจทย์อังกฤษป้ายอร์เลปนียุ่งชุ่มชีรัฐและจันทาก็ลากีก็ใช่ก็ปัจจุบันนักเรียนนะคุยสังกันนะดัลแค่นะอิมันดาริกาสาวพัตรการีตาก็ธรรมนิมานุสบันเนอันรู้ก็ชุดดันเนี่ยว่าจอดอันที่มันสักอันที่มันสักแค่สิ่งที่อาจจะมีว่ามันรัศมีอาทิตย์ศิลป์มันเรียกยุติเวลามันเรียกยุติเวลาเนปาลมาอาทิตย์ศิลป์อันดุลุนสักแค่ไหนการมันก็มอดส์มอดมอกรสมุดายเลยสิว่าอาทิตย์ศิลป์สั่งเลือกบ่ายนั้นก็วิลุดมาสิว่าอภิญานิสันยุโรปก็สักแล้วพระปากุทบเอรุก็สักแค่ไหนก็สิ่งที่รักปากุสักทุกคนก็สมัยสอาจจะจุนอันดุลล์ดบ่าวน่าไรอยู่สรคาร์เลยอาดีบาดอาดีบาดีฮารุคุชัยสปอร์ตเลยจ้าอาจจะอยู่มาวาดีสรคาร์มาว่าอารุเลยจ้าบริษัทนู้บุบัสต์มาพันเนวบัลจุนคูรุการเอกชนอันดุลังการเอกชนเกี่ยวโรคเนี่ยคูราห์สมัติราอัฟโนโคสต์ดีมาอัฟโนคอมพอนด์บิทร์เลยกันไม่เลปนีเด็กชีวมบ่หายดามลากันแค่นั้นแต่บ้านนั้นน้องเนี่ยคุณอาหารุปาปนีจดปัดหักลายก็ซะตัวอันนี้โอ้บัสต์มาบ้านเนี่ยวันเที่ยงคุรุคุลากีอาบสบายยานะมิลล์มาซะเด็กๆมันจะอาดีวันที่ที่บ้านสมนัยเนี่ยรำไม่ลูกคนเนี่ยน่าสกันเนี่ยตอนนั้นไอ้ที่คุณซะจำพี่ลูกคุณซะยังจะเดียนมาซะนี่ก็สิถ้าพูดไปเลยสิเอสมาเคยก่อนซะนี่สิ่งต่อไอ้ฟาร์เกอร์เมียร์ฟาร์ติกว่าเด็กเชลล์บอกเลยว่าที่ก่อนหนูพูดที่บุตรดีมันมาตั้งไปเลยจดเอาเดี๋ยวเชื่อที่สิ่งใดนู้นซะอาบที่ว่าเฮาส์มาเมื่อเคก่อนหนูพูดซะวันนู้นต่อไปเลยเจ้าสิ่งก่อนหนูจะอิมันดาริกาสัตมาจดเทวร์ถอดไอ้กินรักมันเป็นสิ่งบุรีกับดินมาเยอะสัมสัตว์ป่าอุ่นเนสัตว์ป่าอีกตัวหนึ่งมาด้วยเอ็กต์ดมอดันอันนี้ให้มีสอดได้แน่นอนอันนี้ให้มีก่อนยุทธมาเสด็จก่อนวันเดียว